กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยกำอู้กำจ๋ากำเตสน์แบบล้านนาภาษาท้องถิ่น มาปบปะกับป้อออกแม่ออกศรัทธา ตั้งแต่เวลานี้เป๋นต้นไป ขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี ทุกๆ เครือข่าย โดยเฉพาะแล้วก็เป๋นประจ๋ำกู้วันปุ๊ด ได้ฮับเมตต๋าจากตางคลื่นวิทยุสีขาวเปื้อจาวประชา โดยต้านเจ้า อาจ๋ารย์พระครูอภิวัฒนวิกรม เลขานุก๋านเจ้าคณะอำเภอดอยหล่อ พร้อมกับต้านผู้อำนวยก๋านในเครือข่ายวิทยุสีขาว ได้มอบถวายเวลาหื้อกับตางรายก๋าน ส่วนตางคลื่นปกติอันมีคลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน ในเมตตาปารมีของต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ตลอดจ๋นตางคลื่นในระบบ FM 96 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ก็ปบปะกั๋นเป๋นประจ๋ำอยู่แล้ว นำรายก๋านมาปบปะกับปี้น้องศรัทธานาบุญวันนี้ หลังจากตี้ได้หายไปหลายมื้อหลายวันเน่อ ก็ด้วยเหตุผลนานาประก๋านตี้ตุ๊ลุงได้นำเรียนนำแจ้งญาติโยมศรัทธา โดยเฉพาะในช่วงนี้กิจกรรมกิจก๋านก็หนาแน่น กิจกรรมตางวัดตางวาโอย ตางพระพุทธศาสนาก็หลาย ก็เลยทำหื้อบ่ค่อยได้นำมาปบปะกับญาติโยมศรัทธา วันนี้วันปุ๊ดตางคลื่นสีขาวได้ลิงก์สัญญาณตวย เสียงตุ๊ลุงก็เหี่ยมค่อยปกติเน่อ ช่วงนี้ฝุ่นละอองก็หนัก ประกอบกับบ่ได้พักได้ผ่อน ก็เสียงก็ค่อยเพี้ยนๆ ไป จะใดก็ต๋ามก็ขอสุมาอภัยกับศรัทธานาบุญทุกท่านตวย ก็วันนี้ ก่อนตี้จะได้เข้าสู่รายก๋าน ก็เดี๋ยวมันจะลืม ก็ขอนำข่าวสารงานกิจก๋านต่างๆ ของตางคณะสงฆ์ และก็งานข่าวประชาสัมพันธ์แจ้งหื้อกับทุกท่านเสียก่อนเนาะ ในวันพูกนี้เน่อ วันพูกนี้เป๋นวันสำคัญของหมู่เฮา นั่นก็คือก๋านร่วมกิจกรรมฟังเตสน์ หรือว่าฟังธรรมะสี่ภาค ครั้งนี้เป๋นครั้งตี้สอง ภาคเหนือ ได้มาจัดตี้หอประชุมแสดงสินค้านานาชาติ ตี้ ศูนย์ หอประชุม 700 ปี๋ ก๋านนี้ก็จะมีตึงภาคคณะสงฆ์และส่วนศรัทธาประชาชนข้าราชการทุกหมู่เหล่า ก็จะได้ไปพร้อมกั๋น ไปรวมกั๋น ตั้งแต่เวลา 8 โมงเกิ่งเป๋นต้นไปเนาะ จ๋นเถิงเวลาประมาณ 4 โมง ก็ในฝ่ายสงฆ์ก็จะมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพรหมเสนาบดี เป๋นประธาน หลวงป้อเจ้าคณะภาค 7 ร่วมกับคณะสงฆ์ตึงสามจังหวัดเฮานี้เป๋นหลัก อันมีเจียงใหม่ ละปูน แม่ฮ่องสอน ก็จะได้มาร่วมกิจกรรมกั๋น ในส่วนของตางราชก๋านก็จะมีตั้งแต่องคมนตรี ตั้งแต่ท่านผู้ว่าราชการจังหวัด หัวหน้าส่วนต่างๆ และหน่วยอบรมประชาชนประจ๋ำตำบล คณะสงฆ์สามจังหวัดเฮานี้จะเป๋นหลักเนาะ ดังนั้นก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาเฮาไปร่วมฟังเตสน์ เปิ้นจะมีอยู่สองช่วง ช่วงเจ๊าก็จะเป๋นก๋านเตสน์เตสนาธรรม ตึงแบบกำเมือง บรรยายแต่เป๋นใจ๊ภาษากำเมือง ในช่วงบ่ายก็จะเป๋นเตสน์เตสนาธรรมสองธรรมาสน์ โดยพระนักเทศน์ตี้ได้ผ่านก๋านฝึกอบรมจากโครงก๋านเทศน์ธรรมาสน์ทอง โครงก๋านหลวง โครงก๋านของพระเจ้าอยู่หัว แถมอันนึ่งก็คือเปื้อเป๋นก๋านเฉลิมฉลอง เฉลิมพระเกียรติ ถวายพระเกียรติ เนื่องในวโรกาสตี้องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 เฮา พระองค์ท่านเจริญพระชนมายุ 6 รอบ 72 พรรษา 72 ปี๋ ก็ในช่วงนี้ก็จะเป๋นช่วงของก๋านเฉลิมฉลอง เฉลิมพระเกียรติพระองค์ท่านตวย และแถมอันนึ่งก็คือตางสถานีวิทยุของเฮา อันมีแม่ข่ายคลื่น 96 เป๋นหลัก ก็จะได้ไปตั้งโฮงตานเลี้ยงศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้ประกาศเจิญจวนอี่ป้ออี่แม่ญาติธรรม ได้ไห้ได้ฮอมกั๋นต๋ามเจตนาไปแล้ว วันพรุ่งนี้ได้รับมอบหมายจากท่านผู้อำนวยการสถานี โดยเฉพาะพระครูวัลลภ นามวงศ์พรหม ก็ได้เมตตาได้มอบหมายหื้อกับตางตุ๊ลุงในวัง ร่วมกับศรัทธาป้อครัวแม่ครัว ได้จัดทำอาหารเป๋นข้าวสำเร็จรูปข้าวกล่อง ประมาณ 500 ชุด ตึงน้ำตึงข้าว จะได้นำไปตั้งโฮงตานในนามของสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นในคลื่นพระพุทธศาสนาเฮาทุกคลื่น ตุ๊ลุงได้ประกาศไปก็มีญาติโยมศรัทธาไห้ฮอมมาได้ปัจจัยอยู่ประมาณ 2,000 กว่าบาทเนาะ ถามว่าปอก่อกำปอ 2,000 กว่าบาทนี่กับข้าวห่อกับน้ำดื่มประมาณ 500 ชุด ท่านผู้ใดตี้จะร่วมโมทนาบุญก็ยังตันอยู่เนาะ วันพูกเฮาจะได้ทำไปเลี้ยงไปดูกั๋น อันนี้เป๋นข่าวสารอันแรก ข่าวสารอันตี้สอง วันนี้ตี้วัดบ้านปง วัดบ้านปง ตำบลอินทขิล อำเภอแม่แตง จังหวัดเจียงใหม่ ก็จะมีงานวันกตัญญูครบรอบ 126 ปี๋ หลวงปู่พระครูชัยวงศ์วิวัฒน์ หรือหลวงปู่ครูบาน้อยชยวังโส เป๋นประจ๋ำทุกปี๋ เปิ้นทำบุญกั๋น ปี๋นี้ก๋ำหนดก๋านทำบุญตั้งแต่ตะวา วันอังคารตี้ 2 และก็วันนี้วันพุธตี้ 3 เมษายนเนาะ ก็น้อมเอิ้นเจิญจวนญาติโยมไปฮ่วมกิ๋นฮ่วมตานอุทิศบุญกุศลหื้อหลวงปู่พระครูชัยวงศ์วิวัฒน์ หลวงปู่ครูบาน้อยชยวังโส เปิ้นเป๋นสหะ หรือว่าสหาย ถ้ากำเมืองคือเปื้อน หลวงปู่ครูบาล่า หลวงปู่ครูบาล่าตาติ๊บ แล้วก็มรณภาพไล่ๆ กั๋น ศพก็ยังอยู่เหมือนกั๋น นั้นก็เจิญจวนญาติโยมศรัทธานาบุญเฮาไปฮ่วมกิจกรรมกั๋นเนาะ แถมอันนึ่งก็คือตางวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตี้ตั้งสถานีเฮา คลื่น FM 104.50 ก็จะได้มีก๋านทำบุญส่งน้ำพระธาตุเจ้าเจดีย์ ส่งน้ำอัฐิ หรือว่ากู่ครูบาโสภา ซึ่งเป๋นประถมสังฆราชา แล้วก็จะมีพิธีพุทธาภิเษกวัตถุมงคลของหลวงปู่ครูบาโสภา กันในวันตี้ 20 เมษายนเน่อ หลังปี๋ใหม่แล้ว ในก๋านนี้ก็เอิ้นเจิญจวนญาติโยมศรัทธานาบุญได้ไปร่วม ในก๋านทำบุญส่งน้ำพระธาตุ ส่งน้ำกู่อัฐิครูบา แล้วก็ร่วมพิธีกรรมต่างๆ ตุ๊ลุงจะได้เดินตางไปร่วมในภาคเมื่อคืนเน่อ เปิ้นนิมนต์ไปเตสน์ อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ นิมนต์ไปเตสน์ธรรมปฐมสมโพธิ เวลาประมาณปู๊นน่ะ 3 ทุ่ม ก็น้อมเอิ้นเจิญจวนประชาสัมพันธ์หื้อกับทุกท่านได้โมทนาสาธุตวย ก็เดี๋ยวมันจะลืมเนาะ อู้ไปอู้ไปแล้วขี้ลืม แต่บ่ลืมขี้นะ ขี้ลืม นี่ก็ขอนำเรียนญาติโยมศรัทธาตวย เวลาก็โว้ยนะ รับป๊อปแป๊บก็เดี๋ยวไปเกือบเกิ่งชั่วโมงแล้วเนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ก็เดี๋ยวจะว่าบ่ได้สาระหยังสักอย่าง จะโละเข้ามาก็อู้ข่าวหยังฮู้แหละ ในวันพุธตี้แล้ว ตุ๊ลุงได้นำเอาธรรมเรื่องของวิบากกรรมมาเตสน์เตสนาหื้อญาติโยมตังหลาย ยังบ่ตันจบเตื้อ ผ่านไปนึ่งต๋อน วันนี้ก็มาฟังซ้ำกั๋นหื้อมันจบเนาะ เดี๋ยวว่าปู๊ดเกิ่งปู๊ดก๋างบ่จบตุ๊ลุง ในเรื่องของวิบากกรรม ตี้ตุ๊ลุงได้เตสน์ธรรมมาเตสนาไป อันนี้ก็เกี่ยวกับเปิ้นกล่าวเถิงกรรมวิบากครอบครัวอยู่ครอบครัวนึ่ง ตี้เกิดมา มาประชุมจุมนุมกั๋น ผัวเป๋นคนหูหนวก เมียเป๋นคนใบ้ ลูกก็เป๋นใบ้ เป๋นนี้ไป มาอยู่ตวยกั๋นตึงหมดตึงมวล แล้วก็ในต๋อนนี้ แล้วในต๋อนตี้แล้วมาเถิงตี้ป้อบ้านซึ่งหูบ่ดี จูงงัวไป เอางัวไปล่ามนะ ถ้าเป๋นกำเมืองเฮานะ เอาไปล่าม เอาไปล่ามก็คือเอาไปเลี้ยงนะ ต๋ามต้งต๋ามหนัง ก็พอดีมีป้อก๊า ป้อก๊าเปิ้นไปก๊าไปขาย เปิ้นผ่านมา เปิ้นจะถามหนตาง ถามหนตางว่าจะไปเมืองนั้นเมืองนี้ไปตางใด อันป้อก๊า ป้องัว ตี้เอางัวไปนี่ ซ้ำว่าไป โอ้ บ่ขายเตื้อ งัวตั๋วนี้ งัวกู้หมู่นี้บ่ขายเตื้อ ก่ำลังเลี้ยง ก่ำลังงาม ก่ำลังน่าฮักอยู่ เปิ้นบ่ถามหยัง ไปตอบไปหยัง แล้วก็ค่ำมาปิ๊กมาบ้าน เมียถามแหมอย่างว่าไปเลี้ยงงัวเป๋นจาใดพ่อง หยังพ่อง ผัวก็ซ้ำไปบอก เออ เปิ้นมาขอซื้อ คืออู้ง่ายๆ ไปคนละทิศ คนละทาง คนละตี้ละตาง ถามอย่างตอบอย่างเนี่ย ภาครับไม่ดี หรือภาษาใบ้แหมอย่างเนี่ย ความคิดก็เปรียบเสมือนความคิดของคนเฮา ไปคนละทิศละทาง เรื่องราวของกรรมวิบากหรือว่าวิบากกรรมจะเป๋นจาใด เจิญจวนทุกท่านติดต๋ามฮับฟังในต๋อนตี้สอง ต่อจากวันพุธตี้แล้ว คงจะจ๋ำกั๋นได้เนาะ ผ่านมา 1 อาทิตย์ละ ว่าจะเป๋นจาใด ก็ขอกราบต้อนรับและก็ยินดีต้อนรับเน่อ ครูบาอาจ๋ารย์ญาติโยมตี้ก่ำลังเข้ามาติดต๋าม ฮับชม ฮับฟัง เป๋นก๋ำลังใจ๋กั๋นตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวต๊ายรายก๋านจะไปตั๊กกั๋นเนาะ ต๋อนนี้ก็ยินดีต้อนรับทุกท่านเน่อ สู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของเอฟซีทุกท่านตี้เข้ามาแล้ว ได้กดแชร์ไปยังกลุ่มเปื้อนๆ ของท่านตวย เจิญทุกท่านได้ตั้งอกตั้งใจ๋ฟังธรรมเตสนา แล้วกำเดียวก็ก้อยมาปบมาปะกั๋นเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะ โว ฟังรา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรสธรรมเตสนา เรื่องวิบากกรรมหรือกรรมปามาแต่งใบ้ บัดนี้ไซร้ก็มาเถิงต๋อนตี้สองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนานางภริยาก็มาถามปะ ก็มาจะถามใค่ฮู้ จึ่งกล่าวอู้ปันหมายว่ายามก่อนงายเมื่อเจ๊า ก็มามีคนหนุ่มเฒ่า หนุ่มเนาตังสาม มาจะถามซื้อแลกเงินคำ เงินคำแลกเอางัว งัวสองตั๋วกู้นี้ ข้าก็มากล่าวจี๊ว่าปอ ปอ แม่นจักขอก็บ่หื้อ แม่นจักซื้อก็บ่ขาย แล้วยกมือหมายเตะมอกจี๊แจ้งบอกนานา นางภริยานั้นเล่าหันผัวเจ้าปากไว ยกมือไกวกวัดแกว่งบ่ฮู้แห่งกำหมาย ย้อนว่ากำหลายใบ้หนวก ยินกูยิงกระสวกโกรธากึ๊ดไปมาสอดดัน ว่าผัวนั้นด่าย่อจ๋าแจ้งปอเต็งใจ๋ ก็เรียวไวปิ๊กคืนสู่ยังตี้อยู่เฮือนต๋น รีบเร่รนฟั่งฟ้าวไปบอกกล่าวไขจ๋า ยังธิดาลูกน้อย ว่าดูรายอดซอยสายใจ๋ เมื่อแม่ไปส่งเข้าหื้อป้อเจ้านั้นโสด สั่งคิวโขดเครื่องขี เรื่องใดมีไปฮู้ จมซ้ำอยู่แดนนา กำเอาไถมาเงื้องา ดังจักฆ่าแม่ต๋าย นางจะลายลืมเล่าหื้อหน่อเนาบุตรา ยกมือขวาขึ้นไป จี๊มือซ้ายไปนา ส่วนลูกหล้าสายใจ๋ หันปากแม่ไหวบ่ขาด นางบ่อาจฮู้กำ ใส่ใจ๋นำว่าแม่เอาโต้ษแผ่ใส่ตั๋ว นางยินกลัวบ่น้อย จึ่งกล่าวถ้อยกำไปว่า ไก่มีไหนนั้นไส้ ข้าบ่ได้ลักมา ไข่นั้นหนาบอกเล่าอยู่ตี้เก่าแห่งมัน ข้าบ่หันแถมซ้ำกิ๋นข้าวน้ำยามงาย บ่ไปก๋ายเข้าใก้ แม่สั่งได้ไขจ๋า เอาโต้ษมาใส่ข้า ไขกำว่าจักแป๋ง จักได้กิ๋นแหนงเมื่อซอย ตุ๊กต๋ำก้อยเครื่องขี แล้วนางก็หนีไปสู่ยังตี้อยู่สามิกา แล้วไขจ๋าบอกเล่าหื้อผัวเจ้าผู้เป๋นเขย ยกมือเกยวาดว่าจี๊ใส่หน้าผัวต๋น จ๋างนงนร้องไห้จากผู้ จายผู้ใบ้สามิกา หันภริยาหนุ่มเนา ร้อนไม่เอาแล่นมา บ่ฮู้ขีญาสักกาก หันแต่ปากมือไหว ก็ใส่ใจ๋ว่าเมียต๋นมางานงน ล่ายฮ้ายหื้อมันไปหนีเสีย เป๋นผัวเป๋นเมียเผตยักษ์มานานนัก ใจ๋ใจ๋จาป้อแม่ข้าจ๋ำหนี ก็ไขว่าตี้กล่าวอ้าง ว่าเมืองนี้ใค่ฮ้างเต๋มแก่ หาว่าป้อแม่จะไขหื้อกูหนีไป บัดนี้มันกล่าวจี๊ ไขปันแล้วก็เร็วปาน บ่จ๊าลงเฮือนกว่า หนีไปบ่นานเต้าใด ลำมอกก็ปิ๊กปอกหากั๋น 3-4 วันก็หนี กั๋นเครื่องขี่หายกว่า ก็ไหว้นาขึ้นมา เป๋นดังนี้นาบ่ขาด เสือและสัตว์ก็ปอหิน ถ้วยจ๊อนบิ่นแตกแห้ง สุดแต่หม้อแก๋งบ่ค้าง ย้อนว่าเขาห่างหลังหลายตี กรรมเขามีจาติก่อน วิบากต๋อนตวยตัน หื้อเขามันเดือดไหม้ เป๋นหนวกใบ้จุคน คนก็มีหั้นแลนา ตังสุตวาในกาละนั้นเล่า มหาอานันทะเจ้าบุญหนา ได้ฟังมาสุดยอดแต่เก๊ารอดเถิงปลาย สังกาหลายลำตี ว่าเขาตังสี่นั้นไส้ เป๋นหนวกใบ้หูตัน ผิดเถียงกั๋นค่ำเจ๊า ฮ้อนไม่เอานำนา สันใดจาดังนี้ กรรมใดจี๊จักลาก หรือวิบากอันใด ขอเตสนาไขโอกาส จะถ้อยวาดปันหมายเนินนาย หื้อผู้ข้าหลายมวลหมู่ ได้พร่ำฮู้ต๋ามรายแด่เต๊อะ เมื่อนั้นสัพพัญญูพระพุทธเจ้า จักเตสนาเล่าไขจา จึงตั้งเก๊ากถาว่า เต จัตตาโร อเนกจาติสังสารัง กะตัง ปาปะกัมมัง ปะคะจิตเต เตสะนัง ธัมมัง อะกะระโว ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันว่าสี่คนหมาย นั้นไส้เขาเป๋นใบ้หูตัน ผิดเถียงกั๋นค่ำเจ๊า ย้อนกรรมเก่าเดิมตี บุญเขามีส่งยู้ ได้เกิดอยู่เป๋นคน ก๋านกุศลมากน้อย บ่ใฝ่ฮอยกับตั๋ว บ่ห่อนกลัวกรรมหยาบ กระตำบาปตังวัน เขาปากั๋นตังหมู่ จมจื้นอยู่อบาย ศีลตังหลายห้าเส้น ก็หลีกเว้นหนีไกล กั๋นเขามาใค่บอกกล่าว หื้อฮู้ข่าวตางบุญ เขาบ่หนุนจื้นสู่กับคนมาอู้ไขปัน ว่าจุ่งปากั๋นอย่าขาด เข้าอาวาสฟังธรรม ย่อมือต่ำใส่เกล้า ฟังปราชญ์เจ้าเตสนา เขาก็เซ้งมาจอมหมู่ บ่อาจอยู่เฮือนต๋น ย้อนกังวลเจ้าบ้าน จักเล่าต้านนินตา กั๋นเขามารอดแล้วในขวงแก้วอาราม หันคนต๋ามธูปไต้ นบน้อมไหว้ปู๋จา ฟังธรรมเตสนา ฟังธรรมเตสนาโอวาท ใส่เข้าบาตรยอตาน ก็แสงจาขานกล่าวถ้อย ใส่คนใหญ่น้อยญิงจาย สัตว์ตังหลายหนุ่มเฒ่าว่าสู เอาเข้าใส่บาตร ปาหื้อขาดต๊องสู หื้อหมาหมูเป็ดไก่ กั๋นมันใหญ่วันลุน ยังได้หนุนก่อเกื้อ ได้กิ๋นเนื้อหรือขาย ก๋านคนญิงจายน้อยใหญ่ มีใจ๋ใฝ่เจยบาน สร้างวิหารแก้วกู้ กุฏิตี้อยู่ศาลา มีศรัทธาผ่องแผ้ว สร้างขวงแก้วอาราม หนตางต๋ามน้อยใหญ่ แป๋งขัวไต่ข้ามนาตี ปลูกไม้ดีฮ่มกว้าง ต๋ามจิ่มข้างกองตาง แป๋งตูบปางยังจอด ยกยื่นตอดตันไป เขาก็ใค่กล่าวจี๊ว่าหมู่สูนี้ใบ้บอด บ่ฮู้รอดกองดี เข้าของมีนั้นใส่ ควรเมียดไว้ฮักษา บ่ควรนำมาจ่ายใจ๊ หาบ่ง่ายดังใจ๋ หื้อตานไปนั้นใส่ บ่ห่อนได้อันใดมา บุญนั้นนาใฝ่ฮอย เกิดแต่น้อยมาใหญ่ ยังบ่ใฝ่จักหัน ส่วนสวรรค์จั๊นฟ้า เขาเล่าว่าได้ได้ นรกหลายค่ำไต้ บาปฮ้อนไหม้นั้นเล่า เป๋นกำเก่าเมินนาน สูหื้อตานนั้นโสด จักมีประโยชน์อันใด ควรนำไปเมียดไว้ ยังได้ใจ๊วันลุน จักเป๋นกุณเมื่อหน้า ได้ลาภซาสุรา หันตันต๋าอิ่มต๊อง ซื้อเครื่องยองแพรพรรณ ได้สุขคืนวันค่ำเจ๊า กั๋นคนหนุ่มเฒ่าหลายลาม เข้าอารามขวงแก้ว ใจ๋ผ่องแผ้วยินดี ฟังเมธีปราชญ์เจ้า บอกสอนเล่าเตสนา เขาแสร้งมากล่าวอู้ บ่หื้อเขาฮู้กำธรรม เปะบ่แย้งยำนบน้อม บ่ก้มก๊อมวันตา ยังวงศาป้อแม่ ตังเฒ่าแก่ต๋านาย อุปัชฌาย์โคตรเหง้า ลางเตื้อกิ๋นเหล้าสุรา เข้าวัดวาไม่เดือด อยู่บ่เหือดแนะนำ กระตำกรรมกล้าหยาบ อันเป๋นบาปนานา กั๋นเขามรณา มวยม้างจากตี้กว้างโลกา บาปนั้นปาส่งอยู่ หมกไหม้อยู่อบาย เป๋นตุ๊กข์หลายไม่หมาด บ่ได้ขาดคืนวันกั๋น ผายผันป๊นจากห้องตุ๊กข์ยากอเวจี วิบากมีบ่เหือด ได้มาเกิดเป๋นคน มีตั๋วต๋นผังหาย กรรมตอบใส่ตวยตาน เป๋นคนหูตันหนวกใบ้ ได้ฮ้อนไหม้เครื่องกานั้นแลนา ตัสมา สาธะโว เหตุนั้นไซร้ คนน้อยใหญ่ใจ๋ยิ่ง จุ่งคะนิงไว้เว้นขาด ตั้งไม้หมาดมัวดำ ปำเป็งธรรมผาเสริฐ ปาหื้อเกิดสวัสดี ก๋ายกรรมมีเป๋นเก๊า วาจาเล่าเป๋นสอง ใจ๋นั้นป่องติดต่อ อย่าได้ก่อกรรมเวร จักเคืองเข็ญเมื่อซอย บาปจ่องหอยปายลูน กระตำบุญอย่าขาด อย่าประมาทย่อตาน ศีลเจียงคานห้าแปด หมั่นกดแขวดฮักษา บุญจักปาส่งอยู่ แม้นว่าอยู่เมืองคน บ่ทาโรนฮ้อนไหม้ คนน้อยใหญ่หุมหา กั๋นไกลกล้าละพราก ต๋ายเสียจากเมืองคน เตี้ยงเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์ หรือผายผัน ไปฮอดเวียงแก้วยอด มหาเนรปานก็มีโดย พ ประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องวิบากกรรม กรรมปามาแต่งใบ้ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องกรรมวิบาก หรือวิบากกรรม กรรมปามาแต่งใบ้ ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ผ่านไปสองต๋อน สองต๋อน จบปริปูรณังไป ฟังแล้วได้ประโยชนะสาระอันใดก็เก็บแกะก่อนไกเอาไปเน่อ อันเนี้ยตี้เปิ้นกล่าวไว้ว่ากรรมติดต๋ามไปทุกภพทุกจาติ กรรมตี้สร้างไว้เหมือนดังครอบครัวเนี้ย โอ้ มันยังมาประสบปบปะกั๋นแต๊ๆ เหียว่า ป้อก็เป๋นใบ้ แม่ก็เป๋นใบ้ ลูกก็หูบ่ดี มาปบมาปะมาอยู่ตวยกั๋น เขาอู้กั๋นถ้าจะม่วนเนาะ คนนึ่งอู้ไปตางนึ่ง อย่างอันเนี้ยยกตั๋วอย่าง ป้อเอางัวไปล่าม เอางัวไปเลี้ยง ป้อก๊าเปิ้นผ่านมาเปิ้นถามหนตาง ป้อก๊าก็บอกว่า โอ้ บ่ขายเตื้อ เป๋นก๊อกๆ จี๊ๆ ถามอย่างได้อย่าง ป้อก๊าก็เลย อี่นี่ไม่ไหว เลยลาจากไป เถิงเวลาส่งข้าวส่งน้ำ เมียก็ฟั่งเอาข้าวสาเอามาส่ง เปิ้นก่ำลังอยู่ตางโต้ง เอามาส่งข้าว ถ้าจะขวายตวย ใค่อยากกิ๋นข้าวตวยพ่อง ก็เลยบอกว่า โอ้ กำๆ บอกนะ เต๊ะใบ้ตี้หยัง เปิ้นอู้ว่าเปิ้นมาถามซื้องัว เออ ข้าบ่ขาย เมียก็นึกว่า โอ้ อันนี้เป๋นเต๊ะๆ กำไทย กว่ายๆ เงี้ยๆ ไป บ่ลังจะเยียะหื้อเฮากะ เลยฟั่งปิ๊กหวาย บ่ส่งข้าวส่งเข้าละ หวาย หวายปิ๊กบ้าน ไปเถิงบ้านก็ไปบอกหื้อลูก อี่หล้า เนี่ย แม่มึงไปส่งข้าวป้อมึงมิ่งอะหยังบ่ฮู้ โขดหยังบ่ฮู้ จะทำร้าย จะเยียะ จะฆ่าแม่มึงวะ อี่หล้าได้ยินก็ซ้ำ โอ้ อี่แม่มาโต้ษข้าเจ้าไปลักไข่ลักไก่ ไก่มีไหนไข่มันข้าเจ้าบ่ใจ้ฮู้ ไปคนละบ้านละเมือง เออ อู้กั๋นไปผิดเถียงกั๋นไป ตังลูกก็ฟั่ง บ่ประเจิญหน้าละ ไปดีกว่า ไปหาผัว ไปอู้หื้อผัว ว่าอี่แม่หาว่าข้าเจ้าลักไข่ลักไก่เปิ้น ไอ้ผัวก็ เออ อยู่ตวยกั๋นมา มันจะไปละกั๋นกา อู้ง่ายๆ ก็คือ ภาษาไปคนละตี้ สื่อสารกั๋นไปคนละบ้านละเมือง ทีนี้ย้อนมาเถิงเรื่องหมู่นี้ พุทธเจ้าก็เลยบอก โอ้ มันเป๋นวิบากกรรมของเขา กรรมหมู่นี้ กรรมจาใด เมื่อก่อนเขาก็เป๋นคนปอมีอันจะกิ๋น อยู่ดีมีสุขเนี่ย สมัยตี้พุทธเจ้ายังทรงชีพอยู่ โอ้ เปิ้นกิ๋นเปิ้นตาน เปิ้นบอกบุญสูนตาน ทำเป๋นเอาหูไปนา เอาต๋าไปไฮ่ บ่ค่อยสนใจ๋ บ่ค่อยกิ๋นค่อยตาน จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี้ยง เปิ้นประกาศ เปิ้นบอกบุญบ่สน ไปวัดไปวาก็เหมือนกั๋น เปิ้นไปกิ๋นไปตาน มันไปอู้กั๋นเหีย เล่าหน้าจ๋าขวัญคนนั้นคนนี้ ติฉินนินตาของกิ๋นของตาน ล่าบ่ล่าเปิ้นเอาของกิ๋นไปตาน ไปว่าหื้อเปิ้น โอ้ เอามาตานหยัง บ่ได้ประโยชนะอะหยังสักอย่าง สวรรค์เป๋นจาใด หม้อนรกเป๋นจาใด ข้าก็บ่เกยหันกำเตื้อ สูเอามาตาน เอากิ๋นดีกว่า เลี้ยงลูกเลี้ยงเต้ากิ๋นได้บุญได้กุศล ไปติฉินนินตาไปเหีย โดยบุพกรรมเหล่านี้เกิดมาจาตินี้ เขาก็เลยต้องมาทรงวิบากกรรมเนี่ย เกิดมาเป๋นหูหนวก เป๋นใบ้ เป๋นอย่างตี้เฮาหันเนี่ยเต๊อะ ในโลกเฮานี่มีสะปะ เป๋นเปีย เป๋นง่อย เป๋นหูหนวกต๋าบอด เป๋นนั่นเป๋นนี่ โดยกรรม ต้านตังหลาย อาจจะมันมีแต๊ตุ๊ลุง กรรมบ่มี มันเป๋นกรรม กรรมมีนะ มันใผโทรมาอย่างเจ้าจี้นี่ ยังบ่ได้เปิดสายหน้าไมค์เตื้อ เออ ก็เดี๋ยวก่อนเนาะ ฟั่งโทรเต๊อะเนาะ ก่ำลังบรรยายธรรมอยู่ บ่ สักกำเดียว ถ้าเปิดหน้าไมค์ก่อนเนาะ ถ้ามันตะแลตะแลแล้วมันปู๊ดไปหั้นนะ รอหื้อมันเปิดฮับหน้าไมค์ก้อยโทร ถ้าโทรเข้ามาแล้วมันเลย มันบ่มีสคริปต์ ก่ำลังสรุปธรรม เรื่องกรรมต่างๆ เนี่ยมันมีจริง บ่ใจ้มันบ่มี เพราะฉะนั้นสร้างกรรมดีไว้เต๊อะเน่อ ญาติโยมศรัทธานาบุญตังหลาย ประพฤติวัตรปฏิบัติธรรมไป อย่างตี้ได้กล่าวมาหลายครั้ง ครูบาอาจ๋ารย์บอกหลายเตื้อหลายหน ศีลธรรมไม่กลับมา โลกาจะวินาศ ผ่อบ่าเดี่ยวนี้มีสะปะ ข่าวสารงานต่างๆ ยิ่ง โลกทั้งโลกอยู่บนปลายมือ แจ้งบ่แจ้งมาก็ผ่อเฟซบุ๊ก เฟซไลน์ มีตึงข่าวดี มีตึงข่าวเทียม พยายามกลั่นกรองเน่อ ใจ๊วิจารณญาณ ใจ๊ดาบสะหลีกั๋นไจย ก็คือปัญญา พินิจพิเคราะห์ บางพ่องหันข่าวมายิ่ง โดยเฉพาะข่าวตุ๊เจ้าพระเณรนี่ ขายม่วน โยมเฮาก็เหมือนกั๋น พุทธศาสนิกชนเฮาเหมือนกั๋น บางครั้งหันข่าวตุ๊เจ้า ข่าวเก่า ข่าวใหม่บ่ฮู้ แชร์ต่อไป ด่ากั๋นไป อันเนี้ยระวังหื้อดี วิบากกรรม มันเป๋นเรื่องของเขา เรื่องของเปิ้น กรรมเปิ้นสร้าง เปิ้นก็ฮับกรรมไป ดีบ่ดีเฮาจะมาโดนแหม ยิ่งบ่าเดี่ยวนี้ หันข่าวหยังออกมานี่ในตางลบ ก็ฝากไว้กับญาติโยมเฮาเจ้าข้าตังหลาย เดี๋ยวหูจะหนวก เดี๋ยวต๋าจะบอด ถามว่าเฮาฮู้ไหม หันไหม เฮาก็บ่ฮู้ เฮาก็บ่หัน เฮาบ่ได้อยู่ในเหตุก๋ารณ์ อันนี้มันแต่ว่าเข้าข้างตุ๊เจ้า เข้าข้างพระเณรเน่อ พิจารณญาณ เรื่องคนบ้านก็เหมือนกั๋น เรื่องใผเรื่องมัน บ่ต้องไปสนหยังเปิ้น อันตี้ดีๆ เนี่ย ฟังไปพิจารณาไป ดีบ่ดีแล้วอันผลกรรมจะทำเฮาหูหนวกต๋าบอดนะ จะทำเฮาเป๋นใบ้อย่างกรรมเรื่องเนี้ย อันเนี้ยเป๋นวิบากกรรมนะ ฝากไว้ กิ๋นไป ตานไป สร้างบุญกุศลไป เรื่องคนอื่นก็เป๋นเรื่องของเปิ้น อย่างตี้ตุ๊ลุงเกยบอก เฮาจี๊เปิ้นนิ้วเดียวน่ะ ทั้งๆ ตี้เฮาก็บ่ฮู้ ปากั๋น เปิ้นฮ้องก็ส่งเสริม เรื่องต่างๆ เอาไปเล่านั่นนั่นนี่นี่ เอาเข้าเข้าบ่ใค่เข้าวัดเข้าวา เอา บ่าเดี่ยวข่าวสารตังวัดตังวา ตังตุ๊เจ้าพระเณรก็นัก บ่ใค่กิ๋นบ่ใค่ตาน ต้องแยกแยะเน่อ ญาติโยมตังหลาย เรื่องนั้นก็เป๋นเรื่องของเปิ้นไป เฮากิ๋นเฮาตานทำบุญก็เป๋นเรื่องเฮา บุญคือความสุขใจ๋ ทำอันใดไปถ้ามันสุขใจ๋ก็ทำไปเต๊อะ อันนี้ขอฝากไว้กับทุกท่านเน่อ วันนี้ตุ๊ลุงได้นำเอาธรรมเรื่องวิบากกรรมมาเตสน์ต่อจากวันพุธตี้แล้ว ก็ขอโป่งวางไว้แต่เปียงเต้าอี้ก่อนเนาะ หวังว่าคงจะบังเกิดสาระ ประโยชนะกับทุกท่านบ่นักก็น้อยเน่อ วันนี้เตสน์ไปอู้ไปเสียงกระแอมกระไอผดออกไป ก็ขอสุมาอภัยกับทุกท่าน ตึงเฟซบุ๊ก ตึงตางบ้านตวย ก็เดี๋ยวก็จะได้ไปตั๊กไปตายญาติโยมตางบ้านตางจอง ก่อนตี้จะได้ไปตั๊กตาย ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธานาบุญเฮาทุกท่าน เบื้องต้นก็ขออนุโมทนาเจ้าภาพศรัทธาตี้ ตี้จะเลี้ยงในนามสถานีวิทยุ FM 96 เมกะเฮิรตซ์ และในเครือข่าย ตี้จะไปตั้งโฮงตาน ตี้ตุ๊ลุงได้ฮับมอบหมายในวันพูกนี้ ตี้หอประชุมแสดงสินค้านานาชาติเทศน์สี่ภาคนะ ก็มีเจ้าศรัทธาฮ่วมบริจาคปัจจัยตั้งโฮงตานมาก็มี ขอบคุณอนุโมทนาบุญโยมแม่อารีสดับ ร่วมทำบุญ 200 โยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว ร่วมทำบุญ 300 โยมแม่เพ็ญศรี อินทจักร 200 โยมแม่ถนอมศรี ดวงอินทร์ 300 แม่จันทร์ศรี ดวงแสง 200 โยมแม่สายทอง อินทจักร ร่วมทำบุญ 200 โยมแม่ปราณี พยัคฆ์ไคหพล 500 โยมแม่พรนภา จินะทอง 200 แม่วาสนา กันที 100 แม่ครูเหรียญทอง จันที 500 โยมแม่จันทร์ศรี ปาละ 100 โยมแม่สุพรรณี เมืองมา 300 โยมแม่อุ๊ยเขียว ตะตะนัง บ้านวังสิงห์คำ 100 แล้วก็มีโยมป้อขาวแม่ ำสุข จุ่มพะวงศ์ ร่วมทำบุญมา 300 อนุโมทนาบุญขอบคุณตวยเน่อ อันนี้เป๋นจื้อตี้ฮอมตั้งโฮงตานได้ 2,000 กว่าบาท แต่ใจ๊จ่ายหลายอยู่ แป๋งข้าวห่อไปประมาณ 500 ห่อ น้ำแถมเน่อ อันนี้เป๋น ใผจะหื้อจะฮอมก็ยังได้อยู่ ต๋ามจิตเจตนาศรัทธาเน่อ ในส่วนของเจ้ามูลศรัทธาร่วมทำบุญสมทบในก๋านสร้างกุฏิสงฆ์ ตี้เฮาจะวางศิลาฤกษ์ ใผตี้ติดต๋ามเฟซบุ๊กของวัดวังสีคำก็จะหันตุ๊ลุงลงเฟซบุ๊กไลฟ์ ไลฟ์สด ในด้านของก๋านอันรื้อถอนกุฏิหลังเก่าไป แล้วก็จะแป๋งใหม่ ตุ๊ลุงได้ประกาศเจิญจวนญาติโยมตี้ร่วมกั๋นเป๋นเจ้าภาพ เดี๋ยวมีอันใดโทรเน่อปี้เน่อ ปิ้งๆ ป้องๆ มันต๋าสองแก่น ตางใดก็ดีผ่อ ตางปู๊นก็อ่าน ก็เดี๋ยวมันจะขาดต๋อน ก็เดี๋ยวจะแจ้งไปตางใต้ ไม่มีเวลาได้อ่านเตื้อเน่อ ในเมสเซนเจอร์ ปิ้งๆ ป้องๆ เนี่ยนะ ประกาศก็ดีประกาศ ปานก็ดีปาน อ่านรายจื้อก็ดีผ่อ เดี๋ยวมาเปิดผ่อแหมปู๊ดเกิ่งปู๊ดก๋าง ญาติโยมตี้ฮ้อยฮอม ไอ้ เป๋นเจ้าภาพต้นเงินต้นละ 999 บาท ตางวัดก็จะมีวัตถุมงคล เป๋นชุด เปิ้นฮ้องว่าชุดเบญจภาคี พปร ภาพหน้าต๋าก็จะเป๋นจานี้ อันนี้จะได้มอบหื้อกับทุกท่านตวยตี้ได้ร่วมเป๋นเจ้าภาพเน่อ ตางในก็จะบรรจุ หรือว่าบรรในก็จะมีวัตถุมงคลเป๋นจานี้ มีอยู่ห้าองค์ตวยกั๋น เป๋นชุดเบญจภาคี พปร ด้านหลังจะมีพระปรมาภิไธย พระนมาภิไธย ปรมาภิไธยของพระบาทสมเด็จเจ้าอยู่หัวรัชกาลตี้ 9 แล้วก็จะมีใบกำกับ อันนี้ผ่านพิธีมหาพุทธาภิเษกเป๋นตี้เรียบร้อยแล้ว มอบหื้อกับทุกท่าน ท่านละหนึ่งต้นต่อหนึ่งชุดนะ ก็มีเจ้ามูลศรัทธาตี้แจ้งความจำนงมาต๋อนนี้ ในนี้ในส่วนของถวายตานต้นเงินเน่อ ขอบคุณโยมปี้ โยมวิมล โยมปี้หมอวัฒนา โยมนัทประคันอำพันธ์หนึ่งต้น โยมไอริน ด้วงสวัสดิ์หนึ่งต้น โยมแม่เพ็ญศรี อินทจักร ลงขอดป๊าวหนึ่งต้น ปี้หนานอินสม เตปิน พิทยาจารย์ อินสมเจ็ดสีหนึ่งต้น โยมป้อสมาน โยมแม่จันยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแลแม่แตงหนึ่งต้น โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัวหนึ่งต้น โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตองหนึ่งต้น โยมแม่หมอพึงพิษ สมนาวัน จังหวัดลำปางหนึ่งต้น โยมแม่นิพา นางสาวตุลยา งามเงินหนึ่งต้น แม่ถนอมศรี ด้วงอินทร์ ป่าไผ่แจ้จ๊างหนึ่งต้น โยมแม่สุพัฒน์ เอี่ยมเจริญ และครอบครัวร่วมทำบุญ 500 บาท โยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัยหนึ่งต้น แม่จินดา บ่อสร้างหนึ่งต้น โยมแม่สุพรรณี กันทิยะ นางสาวทันชนก เมืองมา ร้านจิระดีไซน์ผ้าม่าน ป่าป๊าวนอกหนึ่งต้น โยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา ป่าเหมือดสันทรายหนึ่งต้น นายเต็ง เจาะอ่าว นางเม จันตาหนึ่งต้น แม่ล่า ใจมั่น สำนักเสด็จปู่พระองค์ดำป่างิ้วสองต้น โยมพีรวัตร พันจงหนึ่งต้น นางสาวนันชัย แก้วนิลหนึ่งต้น โยมปิ่นหทัย เพ็งดิษฐ์หนึ่งต้น แม่อำไพ กองราช แม่คือหนึ่งต้น แม่บัวคำ จันแก้วหนึ่งต้น แม่สมศรี พรหมเมือง บ้านแม่ยาว อำเภอเมืองเจียงฮาย จังหวัดเจียงฮายนี้ รับเป๋นเจ้าภาพต้นเงินหนึ่งต้น ไม้ก๊ำสะหลีแหมหนึ่งเล่มนะ แต่ว่าเปิ้นโอนสตางค์มาเรียบร้อยละ 1,500 บาท ป้อทวิน แม่เพ็ญศรี ทาอ้ายหนึ่งต้น แม่ทองทรงสิทธิ์ บ้านแจ่ม 200 แม่นิพา งามเงิน โยมตุลยา งามเงินหนึ่งต้น แม่บุญด่วน ทูลคำ พร้อมครอบครัวหนึ่งต้น ร่วมทำบุญต้นไม้ก๊ำแหม 100 แม่ครูเหรียญทอง จันทีหนึ่งต้น โยมอนันต์ โยมสุราง มาสา ป่าไผ่แจ้จ๊างหนึ่งต้น ป้อขาว แม่คำสุข ชุ่มพระวงศ์ ร่วมทำบุญ 300 บาท โยมณัฐพจน์ จักรนรินทร์ นี่ปี้อ้ายณัฐพจน์นี่ก็มากิ๋นมาตานฮ่วมกั๋นตลอด พร้อมครอบครัวร่วมทำบุญนึ่งต้น ใผตกหล่นก็แจ้งตุ๊ลุงกำเน่อ เผื่อมันจั้งมันหลายอย่าง เดี๋ยวสลับมันจะตกหล่นก็แจ้งหื้อตุ๊ลุงตวย อันนี้เป๋นส่วนถวายตานต้นเงิน สมทบสร้างกุฏิจ้วยกั๋นเน่อ ต๋อนนี้เตเรียบร้อย เตละ ยังบ่เรียบร้อยเตื้อ ได้ 2 วันวันนี้ละ ก็ค่อยๆ ทยอยไป ก็คงจะมีก๋านวางศิลาฤกษ์ก็ประมาณหลังสงกรานต์ปี๋ใหม่นะ แจ้งหื้อกับทุกท่าน ในส่วนไม้ก๊ำสะหลี ก๊ำโจคจะต๋าปารมี ตะวานี้ก็มีโยมแม่แก้วดีเกษม ได้มาร่วมทำบุญตานไม้ก๊ำนึ่งเล่ม สมทบทุนสร้างกุฏิสงฆ์แหม 500 เอาจื้อบ่ไปเป๋นนามสกุล สกุล เกษมแก้วดี แก้วดีเกษมฮะ เอาจื้อจริงๆ เปิ้นแม่แก้วดีเกษม ก็ขอบคุณกับแม่อุ๊ยตวย แล้วก็มีโยมแม่สมศรีพรหมเมือง อันนี้ร่วมกั๋นทำบุญไม้ก๊ำแหมนึ่งเล่ม โยมแม่ครูเหรียญทองจันทีนึ่งเล่ม โยมณัฐพจน์จักรนรินทร์สระปีนึ่งเล่ม โยมป้อขาวแม่คำสุขชุ่มพระวงศ์ พร้อมลูกหลาน อุโมงค์ละปูนนึ่งเล่ม โยม ผอ. บุษกรบุญทิมา อยู่หว่าดสันป่าตองนี่ผู้อำนวยก๋านโลตัสหางดงนึ่งเล่ม แล้วก็มีโยมแม่บัวผันบุญทิมา อยู่หว่าดสันป่าตองนี่ก็แม่ของท่าน ผอ. เป๋นเจ้าภาพนึ่งเล่ม โยมจร ไคเกอร์ นางสาวสุวิมลไคเกอร์ นางสาวอริสามูลเลอร์ หัวมุงสระปีนึ่งเล่ม โยมแม่รพินใจทิกร โยมนครเด็กหญิงอัจฉริยามูลเอยนึ่งเล่ม โยมสมพรแซ่ลี้ หัวมุงนึ่งเล่ม อันนี้เพิ่มเติมเน่อ บ่ใจ้ว่า โอ้ อุ๊ย ยังบ่ได้ยินจื้อนะ ก็ค่อยๆ ติดต๋ามฟังกั๋นไป ด้วยเวลาของมันจ๋ำกัด เวลาจะหมดละ เดี๋ยววันต่อไปตุ๊ลุงก็จะนำมาอู้มาจ๋า ขอบคุณทุกท่านตวย ขออนุญาตตั๊กตายปี้น้องศรัทธาญาติโยม FC ตางบ้านตางจองตี้เข้ามาเนาะ เดี๋ยวถ้ามันหลุดมันขาดจะได้สุมาอภัยเนาะ มันมีหลายเครื่อง เดี๋ยวพอตุ๊ลุงอย่างต๋าไหลล็อกแรกล็อกแรก เพราะมันติดต๋ามได้พอ ตึง มันไหลขึ้นไหลเรื่องมันหายไปอ่ะ เอาเป๋นว่าตุ๊ลุงผ่อตางโทรศัพท์ดีกว่าเนาะ เพราะว่าตางปู๊นมันหาย ก็อนุโมทนาขอบคุณเน่อ ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุ เจริญปอนโยมทองคำ ทิวงศ์คำ ไหว้สาเจ้าสาธุ เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมปี้จัญญา ฟองศักดิ์เน่อ แสดงความเสียใจ๋ ตุ๊ลุงเปิ้นไปสบายแล้วเนาะ เมินลำปะ วันนั้นไปปะกั๋นงานศพตุ๊ลุง เจริญปอนเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมปี้หมอมัทนา อำพันธ์ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมปี้หนานอินสม เจ็ดสี ปี้หนานอินสม เตปินเน่อ เจริญปอนต้านแม่ สท. สุธีรา ธรรมนี สาธุเจ้า เจริญปอนเน่อ เตรียมพร้อมนะ ซ้อมกายออกกำลังเน่อ เดือนหน้าจะไปแล้วนะ ถ้าเป๋นไปได้ก็ อะหยังก็ มันนี่ พ็อกเก็ตมันนี่ เตรียมหื้อตุ๊ลุงตวยเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่สมศรี พรหมเมือง สาธุเน่อ อนุโมทนากับแม่สมศรีตวย ได้ฮับเรียบร้อยแล้วปัจจัย เจริญปอนโยมประภักดิ์ เจริญปอนโยมตู่ สุรัตน์ เสาคำ เจริญปอนน้องเจี๊ยบ อังคณา ชัยมงคล จากประเทศสวีเดน เจริญปอนโยมแม่เลี้ยง ชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแก้ว รอดสการ เจริญปอนโยมจันทร์สาย แปงหลวงเน่อ อันนี้เป๋นญาติโยมตี้เข้ามาติดต๋าม เดี๋ยวตกหล่นจะได้ตุ๊ลุงจะไปไล่ลืม โยมปี้ชิดชบา สาธุอนุโมทนาเน่อ โยมปี้ชิดชบาร่วมทำบุญโฮงตานแหม 500 บาท สาธุอนุโมทนาบุญตวย ขอบคุณทุกท่าน เอาตางบ้านเวลาปอหมดแล้วเน่อ 104 ยังหมดจ้ะ ตังคลื่นสีขาวถ้าจะตัดละ ใผจะอู้จะเอ่ยกับตุ๊ลุงตี้ฟังอยู่ตางบ้าน ทดสอบทดเวลาแถมเล็กน้อยประมาณ 1 นาที ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 เดี๋ยวจะน้อยจ๋วย บ่ได้ตั๊กได้ตายตุ๊ลุง เอา เข้ามา เข้ามา ใผจะอู้ตวย ตางบ้านมีไหมเอ่ย สาธุ เจริญปอน มาละ เมืองแกนพัฒนา สาธุ เอาไปแบบเร็วๆ เวลามันหมดละ เอา ใผจะอู้ตวยแหม ทดเวลาบาดเจ็บ มีไหมเอ่ย ส่วนมากตึงมีนะ มันเงียบ ถ้า 96 นี่โละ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  อัน 104 นี่กับนี่ตักปิ้ง เอา สายตี้สอง เจริญปอน ไหว้สาเจ้าจันทร์คำ ขอบคุณ เอาไปแบบโวยๆ เพราะมันหมู่เดิมๆ นั่นน่ะ หมู่ใหม่ตึงมี เอาละ เวลาหมด หมดเวลาเนาะ ขอบคุณอนุโมทนาบุญกับทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งตางเฟซบุ๊กไลฟ์ และตางบ้านตางจอง ตางบ้านมันตึงมีเนาะ หื้อไปสักหน้อย สักสายสองสายก็เดิมๆ ก็ขอบคุณตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ